హరే కృష్ణ భక్తులందరికీ ప్రణామం. హరే కృష్ణ అందరికీ స్వాగతం సుస్వాగతం. ఈరోజు మనము దశమాధ్యాయం చెప్పుకోబోతున్నాము. నవమ అధ్యాయంలో భగవంతుడు ఏం చెప్పారు మనకి? ఐశ్వర్య జ్ఞానం గురించి చెప్తున్నాము. ఈరోజు నవమ అధ్యాయము దశమాధ్యాయం చెప్పుకోబోతున్నాము. నవమ అధ్యాయంలో హరే కృష్ణ అందరూ కూడా దయచేసి మ్యూట్లో ఉండండి. హరే కృష్ణ హరే కృష్ణ అందరూ కూడా దయచేసి మ్యూట్లో ఉండండి. హరే కృష్ణ నా వాయిస్ రిపీట్ అవుతుందా? ఎందుకు ఇట్లా రిపీట్ అవుతుందా? అరే అవును మాతాజీ. హరే కృష్ణ. నా వాయిస్ రిపీట్ అవుతుందా? అవును మాతాజీ. ఇప్పుడు లేదు మాతాజీ. ఇప్పుడు లేదా? ఇప్పుడు లేదు మాతాజీ. రిపీట్ అవుతుంది. అవును మాతాజీ. హరే కృష్ణ. రిపీట్ అవుతుంది. రిపీట్ అవుతుంది. అవును మాతాజీ. అవును మాతాజీ. మళ్ళీ రిపీట్ అవుతోంది. నాది నాకే వినిపిస్తోంది మాతాజీ. ఒకసారి లీవ్ అయి జాయిన్ అవ్వండి మాతాజీ. హరే కృష్ణ. ఓకే, ఇప్పుడు 9వ అధ్యాయంలో మనం ఏం చెప్పుకున్నాము? ఆఖరి శ్లోకంలో 9వ అధ్యాయంలో ఆఖరి శ్లోకంలో భగవంతుడు మన్మనాభవ మద్భక్తో మధ్యాజీమాం నమస్కురు మామే వైశ్యసి త్వైవం ఆత్మానం మత్పరాయణ అని చెప్పారు. అంటే మళ్ళీ రిపీట్ అవుతుంది. సారీ, నేను ఒక్కసారి నేను మళ్ళీ జాయిన్ అవుతాను. అంటే నేను ఒక్కసారి మళ్ళీ జాయిన్ అవుతాను. అంటే